కోకిల స్వార్థం. ఒక పర్వత ప్రాంతంలో దట్టమైన అడవి ఉండేది. ఆ అడవి ఎన్నో పచ్చటి పొడవైన పైను చెట్లతో నిండి ఉండేది. వసంతకాలం రావడంతో అడవి మరింత పచ్చగా దట్టంగా తయారయ్యింది. ఒకరోజు ఎక్కడి నుంచో వచ్చి పైను చెట్టు పైన గూడు కట్టుకుంది ఒక కోకిల. అది ఉల్లాసంగా ఉన్నప్పుడు కూ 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 అని తన అద్భుతమైన స్వర గానాలతో అడవినంతా హాయిగా కూంచేది. ఆకురాలే కాలం రానే వచ్చింది. పైన్ చెట్టు ఆకులన్నీ రాలి బోసిపోయి మోడులా తయారైంది. కోకిల ఆకులు రాలిపోయిన ఆ చెట్టును, పచ్చదనం కోల్పోయిన తన పరిసరాలను చూసి చాలా బాధపడింది. ఒకరోజు ఉదయం అక్కడి నుండి ఎగిరిపోయి మంచి పుష్పాలు విరబూసి ఆహ్లాదకరంగా ఉండే చోటికి వెళ్ళిపోవాలని నిర్ణయించుకుంది. అద్భుతంగా పాటలు పాడే కోకిల వెళ్ళిపోతుండటం చూసిన పైన్ చెట్టు కోకిలతో, సోదరి, ఎక్కడికి వెళ్తున్నావు? నేను పచ్చగా ఉన్నప్పుడు నీకు చోటు కల్పించాను. ఇప్పుడు నేను అందవిహీనంగా కనిపించినంత మాత్రాన నన్ను విడిచి వెళ్తావా? మళ్ళీ వసంతకాలం రాగానే నేను పచ్చగా అవుతాను కదా అని అన్నది. బదులుగా కోకిల, లేదు లేదు, నేను ఇక్కడ ఉండలేను. ఆకులు రాలని చెట్లు, ప్రకాశవంతమైన పరిసరాలు ఉండే చోటుకి వెళ్ళాలనుకుంటున్నాను. నేను నీతో ఉండలేను అన్నది. పైన్ చెట్టు ఎంత బ్రతిమలన్నా వినకుండా కోకిల తన రెక్కలు విప్పి తుర్రుమని ఎగిరిపోయింది. తాను అందవిహీనంగా తయారైనన్న బాధ కంటే కోకిల వెళ్ళిపోయిందన్న బాధతోనే పైన్ చెట్టు మరింత కుంగిపోయింది. అతి చిన్నదైన కోకిల చాలా పెద్దదైన పైన్ చెట్టుకు ఒక గుణపాఠం నేర్పింది. స్నేహితులను ఎన్నడూ నమ్మరాదు. మా వీడియో మీకు నచ్చినట్లయితే